করছি কি চান করতে গেলাম বাঁধাইন জল ঢাললাম আরে হাতের জলটা নিলাম আর পূর্ব দিকে গেলে এইভাবে জল ঢালা যায় না চান করে এক ঘুটি জল নিতে হবে তার মধ্যে কুমকুম কুমকুম পাওয়া যায় বাবু কুমকুম পাওয়া যায় কুমকুম যদি না থাকে চন্দন আছে এক ফোঁটা জলের মধ্যে মিশিয়ে দিয়ে সূর্য মহারাজকে জল চড়াতে লাগে হরি বল বলো প্রেমানন্দ শিরবে মানিনা হরি হরি বল আর আজকাল ছোট্ট মায়েরা নতুন বউ আসে বাড়িতে এবার থেকে বলো শ্যামর और चिंता से ससुराए घटे और चिंता से ससुराए घटे सोच घटे शरीर अब करे धन लक्ष्मी घटे कहे गोता घटे शोक से घटे शरीर पाप करे घर लक्ष्मी घटे कागे जिंदगी पड़ने जो चतुराई घटे जाबे कागे मन लागबे ना चिंता से शोक करते गेले तार डॉक्टर নাই बम्बई बखियार पूर्णिया सब है सक्का बीमारी में कभी बीमारी भक्ताई नहीं अब पाप करने के बाद में घर का लक्ष्मी पहले विदा हो जाएगा पाप करते गए बाड़ी के लक्ष्मी माफ दिया है चले जाएगा ताकि बोले अरे चिंता से चतुराई घटे हो जोगा से घटे हो पाप करे भला लक्ष्मी घटे हो कहाँ गयो चिंता करते गले कोला काजे मन আর কি বলছে আরে সাহে বাকে করতা জামে हो लंबा तेरा खजू करत चाहे प्रेम रखो दुनिया का फसाया साहेब के रोडर साहेब ना साहेब से एक मालिक আছে ভগবান কার বলি আমরা হচ্ছি খেজুরের গাছ যে আমাদের মঙ্গল বাবু খেজুরের গাছ ছিল এই বাড়ি যদি গাছের খেজুর ধরে থোকা খানা যদি পাকে কত সুন্দর লাগে বাবু দেখতে ও
ধোকা খাতা যদি পড়ে যায় তাহলে কি হবে মা? চুর চুর হয়ে যাবে। সেভাবে আমাদের মঙ্গল বাবুরা আজ যাও খানা আমার কাছে আসবে এই বাড়ির খেজুরের গাছ ছিল। 8টা গান দিয়ে গিয়ে বাবু মাটির শরীর মাটিতে চলে গেছে, চুর চুর হয়ে গেছে। আর কি বলছে?